হারাই দিতাম ও সময় কাবিন। অ্যাকশন। মনে করো, যেটা পানি যাচ্ছে, হারাই দিতাম আর খাইতাম। ও সময় আর কিতা করতাম রে বো? এমন দালিদ্দর আমার গাঁও ইখান রে। এক দালিদ্দরর বাড়ি চাউল নাই। তিন বাড়ি গিয়া হামাইলাম। হায় রে, হায় রে। তিনোটা বাড়ির চাউল নাই। ইতা কিতা ব্যাপার? আমি কিতা বুঝাইলাম না। ই বাড়ি গিয়া হামাইলাম। হায় রে টাটা বড্ডা বুড়া, তার আর মুতা ধরার সময় অইছে না। এখন ধরছে মুতে, হে বার অই গেছে। আসলো আমার ফিটি বায় উঠিয়া। রাইত 2টার সময় মুতা লাগে উঠিয়া। শয়তান ও শয়তান। ও মুতিয়া ঘুমাইবো, কিওর নমাজ আর কিওর কিতা? না আমারে চুরি করতে দিল, না হে নমাজ পড়লো। মরবো ই ডর নাই। শয়তান ও শয়তান অকল। ইগুরে খানো খবর দিলাম, আয় নাই। আইছি। ওগুরে যেন লাইন করতে পারি। খবর দিছলায় নি আমারে? ওই বা, তোমার ফুফুর শরীর খারাপ। কিতা অইছে বা? ও তো খানি উনি নাই ঘরো। এখন যে অইছে গিয়া, চাউল তো ঘরো একটাও নাই। আর তোমার ফুফুর ঘরর ভাই বইন যেগুন, নয়গুন নয়গুন 3 দিন থাকি উপাস। পানি আর অতা অতা খাইয়া দিন যার। আমিও তো আইজ 2 দিন থাকি উপাস, কিচ্ছু খাইয়ার না, খালি পানি খাইয়ার। আমি কাম কাজ করতে পারি না, সুখে সুখে চলছি আস্তা আস্তা জীবন, বুঝছো না নি? আর আস্তা কামও করতে পারি না, কষ্ট অই যায়। তুমি জানো তো জুয়ান দাংলা বেটাইন, কাম টাম করতে পারো। কাম কাজ তো নাই, কত তুকানি তুকাইয়ার, সকালে যাই আর বিকালে আই বাড়ি, কিন্তু কাম পাইয়ার না। এখন ফুফায় কিতা কররা, ইতা কিলা এখন কিতা কররা, এই জন্য 3 দিন থাকি উপাস ইতা, ফুফুর ঘরো বইন ইতা। ফুফার বুঝছো নি, যেগু বিজনেস আছলো, এক্সপোর্ট ইম্পোর্টর বিজনেস আছলো। ইগু আরো কিতা? ইগু তো মানে, ইগু বড় বড় বিজনেস তারা করে। এক্সপোর্ট ইম্পোর্ট মানে মালটা অন্তাই হনো আনলায়, মালটা আবার অন্তাই হনো আনলায়, ওটাও আর কি। তে তুমি বুঝতায় নায় ভাতিজা। আচ্ছা, যে অইছে, ওতালাই খবর দিছিলাম, তে চাচার এই যে এগু বিজনেস এগু এক্সপোর্ট ইম্পোর্ট, এগু ম্যানেজার লাগে। আচ্ছা। মনে করো চাচারে আস্তায় ধরিল পুলিশে, এ ধরিলায়, তখন এখন তো মানুষ খবর লইয়া আইতো তো, যে ফুফা আছইন না মারা গেলা, এখন তো খবর কইতো, ওতালাই তোমারে কইলাম, তুমি তো বেকার, ও চলো আমার লগে লাগি যাই। ঠিক আছে, তে তো আমারে লাগাই দেও তুমি। তে তো আর কিতা করবা, যে অইছে, চাচা চুর বেটা। চুর নি? ইতা এক্সপোর্ট ইম্পোর্ট যেন কইছি। ইতা অগরর মাল অগরো যেন নেই, চাউল ডাইল, ইতা তো এক্সপোর্ট ইম্পোর্ট নায়। স্ট্যান্ডার্ড ভাষায় কইলাম, ইতা ঘটনা তো গুটিতে একটাও নাই। ইতা করইন হিরোইন, মদর ব্যবসা, আমি তো চাউল ডাইল ইতার ব্যবসা করি। ইতা সমান তো, কথা তো একটা। ইয়া আল্লাহ, ফুফা, এখন আমারে চুরিত নিতায় নি তুমি? চুরি বেটা সবেও করে। কেউ করের চাউল চুরি, কেউ করের গম চুরি, কেউ করের দেশর হকলতা চুরি। এখন আমরা কোনটা চুরি করবো? আমরা তো ঘর ঘর চুরি করবো। আমার লাখান যেগু রাজর লক্ষ্মী, ওগুর বাড়ি চুরি করবো। রাজর লক্ষ্মী যখন মরি যাক, একবারে মরি যাক, উপাস থাকতে থাকতে। বুঝছো না নি? কালকু বার অইলাম রাতকু, ও তিন বাড়ি গেছি। আর ও দুই বাড়ি গিয়া হামাইছি, ইতার বাড়ি নাইও। বর্তনও কড়াই তো ভাত নাই, সবজি নাই, ইতা খাইয়া একবারে ফুসিয়া, মেঘুরর লাখান লইয়া হুতি রইছে। ইজাত দালিদ্দর মানুষ। আরেক হারামর বাড়ি গেছলাম, ইগুর বাড়ি গেছি, খালি কড়াইত আত হারাই দিতাম। ও মনে করো হারাই দিমু। তুমি কার বাড়ি গেছলায়? ও তো সতই বুড়ার বাড়ি। ইগু আর মাতিলাম না, ই কাফির বুড়া আর ই। বিড়ি খাইতে খাইতে ভিতর জ্বালাইয়া আংরা। খালি আত হারাই দিতাম হান্ডিত, আর আনিয়াও খাইলতাম। ও সময় কাফির বুড়ার ধরলিছে মুতে। হেক্কা রেক্কা করি বার অইছে। বুঝছো নি? লাঠি দি মারছে ফার আমার ফিটিত। আমি তো হুতি হুতি খাইয়ার নানি। আমার লাঠি দি মারিছে আমার ফিটিত। মারিয়া অবশ্য ডেইয়া গেছে গিয়া, আমার আর ফাড়া মারতে পারছে না। ফাড়া মারলে তো বুদাইল নে। দিলাইল নে চিক, আর বিপদো ফালাইল নে। বেটার বেটিও নাই, হুরুতাও নাই, একলা রয়। এখন কিতা করমু? লাঠি দি যেমনে মারছে কুটা, লগে লগে দম বন্ধ অই গেছে। তোর ফুফায় একটু হালকা পাতলা তো। ওতালে বেটার লাঠির ইটা মাপ পাইছে না, আইডিয়া পাইছে না। চাপর নানি। লাঠি আগলো মনে করছে, তুরা উঠুক মনে করছে। গেছে গি। এখন মোর তো যেমনে মারছে কুচা, দম বন্ধ করি দিছে। আমি খালি জান লইয়া বাগিছি বুড়া মুতাত। এখন চুরি যেন করতা, চুরি তো এখন আজকাল সেফ নাই তো। বুঝছো না নি? চুরিত সেফ নাই। কোনবা ধরে, কোনবা ফুটকি বেলিয়া ফাটাইলে থানাত, তা কয় কুদরত নাই। আচ্ছা, এখন যে করো, হাঞ্জাবালা আইও। আচ্ছা, কয়টার সময় আইতাম? ইটা তো মনে করো 11টার আগে তো পারা যায় না। আচ্ছা। তে ইনো তুমারে আরো 1 ঘন্টা তুমারে ট্রেনিংও দেওয়া লাগবো। চুরিও ইটা বউত বড় একটা, মানে, করো সাধনা। ইটা একটা সাধনা। যেলা বড় বড় একটা সাধনা আছে, রতি সাধনা, আল্লাহ সাধনা, ভগবান সাধনা, ভ্যারাইটি সাধনা আছে না নি? ই সাধনার মধ্যে চুরিও একটা বড় ধরনর সাধনা। ইটা আমি কইছি, কেউরে কইছ না বেটা, দুরা মারবা। আচ্ছা, যাই হোক, এখন তুমি আইও, আচ্ছা। আর ট্রেনিংটা দিলাইবা। এখন যাওগি, আর ফুফা এখন বাড়িত যাই তুরা। ফুফা কিন্তু মরি দিবা। ও, আচ্ছা, আমিও যাই। মনো করি আইও। আচ্ছা। মিস করিও না। আল্লাহর বুড়া আর উঠার সময় পাইছে না। আল্লাহ, জীবন বড় কষ্ট করি গেল রে বা। সারাদিনে দুই চাইরটা ভিক চিক করিয়া লইয়া আইছি, দরু আবার বওয়া লাগে। সংসারে এগু আওলাদও পাইলাম না। কাল বেটি একটা লইয়া পড়লাম। আইজ একটা ফুয়া যদি থাকতো, তে বনায় জীবনটা একটু গেল অনে বালা চলা। আর বাতর বিষে রে ভাই, রে। 2-4 টেকার ট্যাবলেট আনতাম পারিয়ার না, কুনু মতে যাই বাড়ি আনতাম। বুড়া অইলে কত জ্বালায় ভাই, ফাও চামড়া আমরা আরতাম পারিয়ার না। কিতা রে? আর খবর কইস না বা, জ্বালায় জ্বলিয়া মরিয়ার, দেখ না নি, পিঠিত চাউলর বুঝা, সারাদিনে ভিক চিক করিয়া লইয়া আইয়ার, আমারটা ধরো বুঝা, তুই জিকারে। তুমরা আকল কে নাই রে বেটাইন। কিবা অইছে? কই থাকি আইরায়? হট, টানিস না। আর আইতে কান্তে নে, ওই তো আমার চরো গেছলাম, চর থাকি আইয়ার। আচ্ছা, যে অইছে, কিতা সবজি নেও? সবজি কানো পাইতে হালা, ভিক্ষুকে সবজি দেয়নি। চাউল তুড়া পাইছি রে, ও তুড়া চাউল লইয়া যাইয়ার। ও বাড়িওয়ালা মুরগর ছাগু আমারে দিছলা। ওগু জবো করমু আর ও তুড়া বাইঙ্গন দুইটা আছে, কিন্তু বিরান করমু। বও তে অনো বও, তুড়া হুনো। তা বইতে রে ভাই। ইগু কিতা চাউল খালি, আর মুরগর ছাগু আছে, ইগু যাইবো গি ছুটি আমার। ইগু তা হোক। তোরা এখানে ভাই কিতা ইগুত রে বোধে কি চাই? আমার মুরগর ছাগু তো যাইবো গি রে বেটা, মুরগর ছাগু যাইবো গিয়া। যাইবো গি ধরিস। ওহ। ওহ। মাল ভরছে রে, বুড়ায়। ও, আই পাইছি। হেলা লাগেছে, ও। কুন বালা রান্ধিবায়? রান্ধিতাম বলতে ও দরুরু লইয়া যাইয়ার। হাঞ্জা খান্তা মিলাউক। বুঝছত নি? আবার গোসল উসল পুরা করতাম, দুই রাকাত নামাজও পারিনি। ওই, ওই, ওই। কেউরে কইও না, একলা একলা খাইও, বুঝছো নি? ইতা তুমার শরীরও দুর্বল অই গেছে। মুরগা উরগা ইতা, মুরগ উরগ চুরগ ইতা একলা একলা খাইও। ডিম বালা বালা জিনিস খাইও, রান্ধিয়া ডেইলি আনিয়া। তুই বাজার বাদে আইবে নি? বাজারো যাইমু তো। আচ্ছা, অনো বও, বাদে বাজারর মাত মাতি, অনো বও। ও, না, বাজারো গেলে তুকু বাতর ট্যাবলেট আনাইলাম অনে তোরে দিয়া। আমার তো আর আওলাদ উলাদ নাই। বড় কষ্টর মাঝে আছি, বুঝছত নি? টেকা পয়সা কেমন পাইলায়? পয়সা নাই রে ভাই, ও টেকা মনে অয় 6-7 টেকা অইবো, 1 টেকি 2 টেকি মিলাইয়া ওগু লইয়া আছি। হুনো, আমি একটা কই, বালা বালা মুরুকর চাওটা যেটা পাইবায়, ইতা আনিয়া হাঞ্জা বাদে বাড়িত জবো করলিও, করিয়া আর একলা একলা খাইও, আর বিকো যাইতা করি বিয়ানকুর লাগি থই দিও অর্ধেক। খাইতে কিলা রে ভাই, চালও নাই টিন। ও তা গুয়ার বাবার সাথে চাইছিলাম, ও কইয়ার দুইটা মুরুকর চাও আছে, ওগুন জমাইয়া আনি এখন পলিথিন আনতাম পারি, আমি হো চিন্তা, তার তুই দিস আমার খালি গাতো দিবার চিন্তা। না, না, ইতা বেচিয়া কিতা করতা? ইতা আমার বালা দেখতে দিলে নি তুই। আমার বালা তো নাই ধরিয়া আছে এখন। এরে, নয়া নয়া বড়ই আলু বার অইছে। আজকু আনিলা বাদে খাইছি। হুন ভাই তার মাত। খালি তা অত জিনিস লাম্বা রে ভাই। তোরা আয় আমার জাগাতে টের পাইবে। হ্যাঁ? ইতা দিয়া আমি তোরা যে করতাম কিতা? মেঘ আর আইজ মেঘ দিছে বিয়ানে যেন। আমার ঘরো টেফা টেফা তো এক হাতা ভিজিয়া সারা শেষ। বুঝছো নি? দরুরু ভিজি গেছে, ও হুকনা দরু আর আবার তুমি, ও হাওয়ার নবার তুমি তুকাইয়া আনছি দরু, ও সাইড বিয়ার রাত রান্ধিতাম করি। তো মাত মাত ও বুড়ায় রে, ও তো তার ছেড়িলাই। আমি কইছি, শরীরে পুষ্টি নাই, পুষ্টির অভাব। আর পুষ্টির কাম নাই, আমার তো নাই রইছে নি। এখনো ভাতর বিশেষ সুবিধা হইতাম পারি ও তো ডিম, মুরুগ, কথা কস, কস, মুরুগ যোন রান্ধিয়া খাও, আর রাতকু যোন খাইয়া ওর দেখ, আর রাখি দেও সকালকুর লাগি। তে মনো করো সকালে উঠিয়া খালি পেটো খাইলাই, পুষ্টি অই গেল, শরীলো বল পাইবা, শক্তি পাইবা, রুজি এখন 7 টেকা করা, কালকু 14 টেকা করবায়। ইটা বাদ দে, ইটা আমারে জ্ঞান দেওয়া লাগতো নায়, বুঝছো নি? ইটা বাই বাদ হিসাব করলে, ইটা তোর 50 বছর বড় অইমু। বাজারো আসতে কো, আমার দুগু ট্যাবলেট আনিয়া দিবে। ভাতর বিষয় আতা পারিয়ার না, কোমরো বিষয় শিখায় মুরায়। আচ্ছা, আমি ট্যাবলেট দিমু আনিয়া, যে অইছে। হুনো, ও রাতকু রান্ধিয়া অর্ধেক খাইয়া, আর অর্ধেক থইও। ও, তুই তো দোয়াই লইয়া আইস। আচ্ছা, আমি আইমু। দে, যে খাইলিমু বইয়া। মরে খাওয়াইতা নি? ও, খাইলিবে। ও আমার খরচ খাইলিবে, দিলাইমু তোরে, যা। আমার লগর ইগে কিতা করবো? আচ্ছা, যে অইছে, ও, তার অর্ধেক দুইজনে খাইলিমু, আর অর্ধেক তুই দিবায়। বিয়ানে খাইয়া কামো বারইবা। বালা জিনিস বুদ্ধি দিলাম। মাত ঠিক আছে না নি? ও। ও, আচ্ছা, ঠিক আছে। আচ্ছা, অইবো। তার আগে আগে হুনলাম যে বালা বালা তুমি গান গাইছো, বুঝছো না নি? এখন ইতা গান হুনিতা পারো নি? যদি পারো, তার কতখান বকিলাও আরি, হুনিলাই। ও দিলাইনি আমারে পুরানা দুখ তুলাইয়া। গুনাইর গান, বাদিয়ার গান, বাউলা গান, কুনু গানে তোর ভাইরে ছাড়িয়া গেছে না। হকল গান ভাইর ভিতরে আছে, এর লাগি তো ভাইর কলিঞ্জা হুকাইয়া এখন চাটা লাগি গেছে। আমার লাখান যুদি খাল থাকে তুমার লগে, তে মনো করো তুমার কলিঞ্জা হুকাইতে বেশি দিন যাইতো নায়। তুমি তো আছো খালি পরার ক্ষতি করাত রে। ইখান ইলা কইছি না, ইখান অন্য ব্যাপার আছে। ইখান তুমার গুন গাইছি। ওই, না, ইখান অবশ্য আছে, গান বউত গাইছি ভাইয়ে, বেজানও গাইছি। তে গাইলাও এগু হুনিলাই, একটা গান হুনাইলাও। কিতা গান গাইতে, মন দিল বালা নাই। আচ্ছা তে হুন, আমার ওই কপালর গানও আমি গাই। ও গাও, ঠাটা বড্ডা কপাল। ওই। ওরে আমার। আগের মতো তো নাই আমার, নাই রে বাটা কো ভাই। আগের মতো তো নাই আমার, নাই। বাজার হাটে এখন যাই না, মনের মানুষ কেউরে পাই না। একলা একলা কেমনে দিন কাটাই রে বাটা কো ভাই। আগের মতো তো নাই আমার, নাই। ও ভাই, চোখ মুজিয়া কও, চোখ মুজিয়া কও, উপরে দিয়া। ও ভাই। চোখ মুজিয়া কইও। চোখ খুলিও না, চোখ মুজিয়া কইও। বুকুর ঢেউ জমি গেছে। চোখ মুজিয়া কইও, দেখো, অন ডাইরেক্ট দিদার পাইলিবা তান। চোখ মুজিয়া কও। ও ভাই, ও ভাই, যাইতে আইতে লাঠি একখান লাগে হাতে। উঠতে বইতে বলি মাই গো মাই। চকুর মাঝে কিতা অইছে, চাট্টা চাট্টা খালি লাগে। চকুর মাঝে কিতা অইছে, চাট্টা চাট্টা খালি লাগে। চশমা লাগাইয়া এখন চাই রে বাটা কো ভাই। আগের মতো তো নাই আমার, নাই। চোখ মুজি কও, চোখ মুজি, চাইও না, মুটে চাইও না। ওবাদি ফিরিয়া কইও, ওবাদি। ওবাদি। ওবাদি ফিরিয়া চাইও না, বাজাও। ও, বলা। ওরে ভাই, আমার মাথা উঠা গুজা করে দিলি। ইতার লাগি না, তুমি বাবা চাইয়া কও তো, আরাম লাগে হুনতে, কারণ চোখে চোখে চাইলে গান হুনতে আরাম নাই। আরাম নাই নি? চোখে চোখে। আচ্ছা। কত জাতরে বেমার অইছে, ডাক্তরে আমারে কইছে, ঘরে আছে ঔষধের বোঝাই। এখন আমি ভাত খাইতে পারি না আর চিবাইতে। লড়া দাঁতে বড় দুঃখ পাই রে বাটা কো ভাই। আগের মতো তো নাই আমার, নাই। বাক্কা দিনে আইছো তুমি, বড় খুশি হইছি আমি। বহো তুমি, চা পানা নাই। মাঝে মাঝে তুমি আইয়া আমারে দেখিয়া যাইয়া, দেই তুমারে আল্লার দুহাই রে বাটা কো ভাই। আগের মতো তো নাই আমার, নাই। আগের মতো তো নাই আমার, নাই রে বাটা কো ভাই। আগের মতো তো নাই আমার, নাই। ইগু গেল কানো বে? ও দেখছো নি রে ভাই, আমার গানো বইয়া থইয়া হে ভাগছে। ও দেখো তার অবস্থা। এ আল্লাহ, অত সময় বাড়িত গিয়া হারলাম অনে। ও আমারে খাল আকাল পাইয়া, হে আমার গানো থইয়া হে নাই। ওতানি তার বিচার। আল্লাহ। ইয়া? ও দেখো রে বেটা, তোর মোটা হাতি আমার চাও নিছে গিয়া রে ভাই, ইসিকে মুরগো চাও নিছে গিয়া নি। ইয়া, একটা রইছে, একটা নিছে গিয়া। ফাইলাই, ফাইলাই টেটা ফটা লাগাল। হে আমারে কুটুমিতে মাতিয়া বা টাকু ভাই, টাকু ভাই কইয়া। আর মুরগোর চাও লইয়া হে গেছে গিয়া। আইবা তো হালা হাঞ্জা বাদে বাড়িত। আউক্কা। আল্লাহ। ও মাই গো। ও মাই গো। ও মাই গো। তুই না হকলতা চুরি করি ফালাইছইন। গরু দুধর গাইগু, অগুতা পর্যন্ত নিলা গিয়া। চিন্তা কর ডাইন। যা টাকার লাগছে দুনিয়াত। কইলেই তো রে ভাই, তো স্পিডে আও। আর মাতিস না, কাইল রাইত আমার ঘরখান থাকি কেগে চুরি করিলছে। আমার গরুর গাইগু, দুধর গাই, ওগুতা চুরি করি ফালাইছে কেগে। ইস, আমি তো চুরি করছি না। কিতা কস? আমি তোরে কইছি নি চুরি করছত? আমি তোরে কইছি নি চুরি করছত? না, না, আমার ফুফাও আছলা না লগে। না, না, আমরা চুরি করছি না। কিতা কস? আমি তোরে কইলাম আমার বাড়ি চুরি অইছে, আমার দুধর গাই চুরি অইছে, তুই কস তুই চুরি করছত না, তোর ফুফায় চুরি করছে। খোদার কসম, আল্লার দোয়াই রে ভাই, আমরা চুরি করছি না, বুঝছো নি? কিতা কইলে? কিতা কস? কিতা কস? ওই, হুনি যা ভাই। ও ভাই, হুনি যা। ও ভাই, হুনি যা। চিন্তা কর, ডাইনতে তো ওতায় চুরি করছইন। আমি তো তুকাইয়া পাইয়ার না, কই চুর কিগুইন। আমার গরুর গাই, দুধর গাই, ওগুতাও চুরি করি ফালাইছইন। সারা ঘরর যা সামান আছলো, সারা চুরি করি ফালাইছইন। গান্দা ভাত ওগুইনতাও খাই ফালাইছইন। চুর আর চুরাইন, ওতার লাগি তো সারাদিন নবাবর লাখান ঘুরইন ওতায়। বাবুর লাখান খালি ঘুরইন। আর ইয়ো করইন, রাইত চুরি করইন। বুঝছস না নি? না, তারা চলা হিকাইয়ার। উঠোস না, হিকোস না। পুরা দম লো, পুরা দম লো। না, না, হিকোস না। আচ্ছা, হিকি, পুরা দম লো। ইখান কার সাইকেল? ইখান তো কার? যে হইল, আমরা তালই ঘরর ভাই এগুলো লইয়া আইছি আর কই। কিওর তালইর ঘরর ভাই? ইখান তো হবারে শুকুর চাচার সাইকেল। ইখান তো আমি দেখিয়াও ইয়ে করি, আমি প্রায় দিন নেই ওখান। ও ভাই, হবা যাইতে সময়। তুমি রে বইলা ব্যবহার কররা বুঝার, তোমার শুকুর চাচা কি তোমার মইর ঘরর ভাই? পুরা দম লো, শুকুর চাচা তোমার মইর ঘরর ভাই নি? তো ওখান তো, ওখান তো। শুকুর চাচা কি তোমার মইর ঘরর ভাই নি? আচ্ছা, এবো, এবো, কিতা ব্যাপার, কিতা লাগি করো? বালা মানুষ লাগি কিতা লাগি ইতা করো? কিতা বালা মানুষ, কিন্তু সাইকেল ইখান পাইছো কেনে? ইটা কার? শুকুর চাচার সাইকেল তোমার কাছে আইলো কান থাকি? যে স্যার, ও গাঁওর সাইকেল আমরা হিকি আইন, অসুবিধা কিতা হয়? আমি কইছি শুকুর চাচার সাইকেল তো তোমার কাছে আইতো কিতা লাগি? তোমারে বেটা ইজ্জত দিয়া দিয়া মাতি, ইজ্জত দিয়া দিয়া মাতি। আর তুমি ওটা কাণ্ড করো। কিতা, কিতা ব্যবহার হইলে মানুষর লগে, বালা মানুষর লগে বালা ব্যবহার করতে হয়। কিতা ব্যবহার? এই, না, না, সাইকেল কিতা কইছে, উবা। উবা, বলান মাতিস না, তুই হিদিন কিতা কইছলে? হিদিন কিতা কইছলে? আমি তোরে কইলাম, আমার ঘর চুরি অইছে, আমার দুধর গাই চুরি অইছে। তুই কইলে, আমি নায়, আমার ফুফা নায়, আল্লার দোয়াই, খোদার কসম, আমি কইছি নি তোর ফুফা আর তুই? কইছলাম নি? কইছি নি? তে তুই কিতার লাগি ইখান কইছলে? ইখান কিতার লাগি কইছলে? কইছস নি? কিতা কইছে? কইছে নি কিতা রে? কইছে নি কিতা? কইছে। কিতা? উবা, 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 উবা। তুমি লাঠি সোটা লও কিতা লাগি? লাঠি সোটা, তোমরা রে আইজ। পাল্লা, পাল্লা, বাঘ। পাল্লা। কিতা বাঘ? বাঘ, বাঘ না। চুর আর চুরাইন, চুর আর চুরাইন, চিন্তা করডায় নি? চুরি করতে করতে সারা গাঁও নষ্ট করি ফালাইছইন। আমার দুধর গাই নিছইন। আরে ওটার সাইকেল কত ভাইয়া মনে কয় নেওয়া লাগাই দিছইন। আসসালামু আলাইকুম। বালা নি চাচা? ওরে বা, আছি বালা। কানো গেছলায়? ও, ডাক্তরর গেছে গেছলাম। বাতর বিষে বড় সাথার আমারে আইজ 2 দিন থাকিয়া। ও সজে কইছলাম, দুগু ট্যাবলেট দিত। ইগুইন্তর মাত মাতিও না রে বা, সতই। ও চুর আর চুরাইন্তে কিতা করছইন জানো নি? কাইল রাইত আমার বাড়িখান চুরি করি ফালাইছইন। আমার দুধর গাইগু নিছইন গিয়া। আমি তো ধরতাম পারিয়ার না। ও যে সতই যে, ও, যে বেটা, তার সম্বন্ধিকর ফুয়া যে এগু নায় নি। ওগুরে পাইলাম ফটো, হিগে কয় কিতা জানো নি? কয়, "খোদার কসম ভাই, আমরা নায়, আমার ফুফাও আছলা না।" আমি তারে কইয়ার আমার ঘর চুরি অইগেছে। হে উঠিয়া কয়, "খোদার কসম ভাই, আমি নায় রে বা, আমার ফুফাও আছলা না রে বা।" চিন্তা করডায় নি, ইখান কওয়ার মতলব কিতা? এর বাদে বালা বালি ঠিক আছে গেল। ও বিয়ালি সময়, বিয়ালি সময় এখন বাদে আইয়ার। আইতে সময় দেখি ও সাইকেল খান, বাড়ি শুকুর চাচার সাইকেল ওখান লইয়া আইছইন চুরি করি। মোর ফটো তো ইয়া, তাইন উঠিছইন মনে কয় বাড়িত খাওয়াত গেছইন। মাদানির সময় থইয়া গেছলা। ওখান লইয়া আইছইন। এখন আমারে অনো দেখিয়া পাইয়া সাইকেল ফালাইয়া দৌড়াইছইন দুইওগু। ও বুঝিলাইছি। ইতা উতা করইন, আমারে হদিন পথো পাইয়া, অনো বইলাম, মুরুকর চাও দুগু পাইলাম, লইলা, দেখা যেতা ভিক চিক করি আমি পাই, হবায় হবায় থাকিয়া। অউ বইয়া অনো আমারে রসো তুলিয়া গিতুত গাবারি লইলো, আমি গিতু এক প্রকার কইলাম, আর অউ ফাঁকো হালায় আমার মুরুকর চাওগু লইয়া গেছে গিয়া। চিন্তা কররায় নি, হকির বেটারেও ছাড়ছইন না। আমার লগে ইতা যে লাগালাগি করের, আমি বড় কষ্টর মাঝে আছি, কিতা কইতাম আপনারে। বুঝছো নি, এগু আওলাদও নাই। অউ গুল্লির লাগি কইছলাম তারে, 20টা টেকা দিছলাম, আমার পানিত গেছে। একটা টেকা ঘুরাইয়াও দিছে না, গুল্লিও দিছে না। চিন্তা কররায় নি। ও কিতা করতাম কও, খানো মরতাম। বাবা, আমিও তো এক বিপদো আছি, টেনশনর মাঝে আছি, চিন্তা করে আমার ঘরো আত দিলাইছইন, আমি কারে কইতাম কও? তুমার ঘরো আইজ আত দিছইন, কাইল তুমার মাথার চুল ছিড়িবা, চুল ছিড়িবা, অউ কইলাম। সাবধান থাকো, সাবধান। কিতা করতায়, অগুইন্তরে ধরিয়া দিলাইতাম নি থানার আওলাত লইয়া? আমার নু গাত জোর নাই, আমি নু পারমু নি। আমার কথা কইয়ার বা, কিতা করতাম, অইলে ধরাইয়া দিলাইমু তান তানরে। তাইন কিতা মনো কররা? তাইন কিতা মনো কররা? তাইন রাজা অইগেছইন নি গাঁওর? ইলা নায়, আইজ অউ ঘরো, কাইল হউ ঘরো, আইজ অনর অতা, কাইল হনর অতা, প্রতিদিন চুরি করি করি ইতা লকম বাড়ের। ইতা তুমি বন্ধ করা লাগবো। তুমি হকির বেটারে ছাড়রা না, চিন্তা কররায় নি। ওই, ওই রে ভাই, ইতা বড় কষ্টর মাঝে আছি, বুঝছো নি? দেখো আরে কিতা করতায়, অতারে না বান মারি মারিলিতাম বেটা, আমার তো তার ছিড়ি যায়। তুমার আর অতার সময় রইছে নি বেটা? তুমার এক পাও কবরো আর এক পাও মাটিত। ও তো নু মরছি রে বেটা, বুঝছত নি? অখান চিন্তা করিয়া তো কইতাম পারি না, আর দেখলেও না, ইতা আমি নানি আতর মুঠিত। ইতা করু খাইলিলাম মনে, ই তো না দিছলা আগে। আগে দিছলা রে বাবা, এতে যদি কুন্তা করতায়, এতে করিলিছলায়। এখন আর ইতা শিখাইয়া লাভ নাই। আচ্ছা, যাও, আমি আর কমরর শিক জারতাম পারি না, বাড়ি যাইয়ার গিয়া। এক কাম করিও, এখন বাড়ি যাইতায় নি? ও হুতি রইমু গিয়া, ভালা লাগে না। অগুইন্তরে ধরা লাগবো রে বা, অগুইন্তরে ধরা লাগবো, ইগুইন্তরে সারা গাঁও নষ্ট করি দিলতারা, বুঝছো না নি? অভাব অনটন থাকলে সারা ঠিক আছে, সারা মানষর আছে। ই চুরি চামারি করা, অতা বালা কাম নি কও? না রে বা, না, আল্লায় ধরিলাইবা, বুঝছো না নি? দেখো, আমি বিয়ান থাকি হাঞ্জা পর্যন্ত আটিয়ার বাদে অউ দেখো তো কি মাজাত। আল্লায় না ফাউরিলে অইতো না রে বাবা, আল্লায় ধরিলিবা, বুঝছো নি? তে এক কাম করো চাচা। হ্যাঁ, কও। অগুইন্তরে ধরা যাইবো নি, কুনু লাইন আছে নি? অগুইন কানো বইন জানো নি তুমি? ইতা তো রে বেটা, আমার বাড়ির আশপাশে ঘুরাঘুরি করইন, ইতারে ধরার তো কুনু ব্যাপার না, অইলে আমার নু তাকত নাই। আমি আইমু, অইলে কও, আইজ হাঞ্জা বাদে ধরিলতাম। এ তো মুরুগ এগু আছে, এগু জবো করিলিমু, চাচারে টেকা 200 দিও। মুরুগ দি কিতা করতায়? জবো করি দাওয়াত দিমু, ইতা আইন, আমারও নাই, ওয়াল চিল্লাতে যাবো, গাইন গাইন। আর আমার এগু তুমার বাড়িত না রে বা, তুমার ভাঙ্গা রুঙ্গা ঘর এখান, ইনো যদি আস্তা যদি কুদাম দেই আর দৌড় তুলি নবাদি তুমার চাল লইয়া যাইবা গিয়া। তে আর আমারে বিপদি বানাইতায় নি এমনে। আচ্ছা। আমার হকলতা শেষ। চুরি করিয়া কুন্তা রাখছইন না, অস্তিত্ব জাগাত রাখছইন না। তে আমি দেখাইয়া দিমু, দেখাইয়া দিমু, যাইবা, পারবা, পারবা, ধরতে পারবা। তে আইও আইজ মাগরিবর বাদে, হে? আচ্ছা। আইজ আলার চুরাইন্তরে ধরি আইজ ইলা বাড়িয়ানি দিমু না নি, চুরি তান তানর আর জিন্দেগি করতা না। ওই যে সতর্ক করা লাগবো, অইলে আরেকখান টেকা 200 দিবায়, আমি দুয়াইর পয়সা দিতাম। তে অখান কও না বুলে আল্লার ওয়াস্তে টেকা 200 দিলাইও। আল্লার ওয়াস্তে খাই না রে ফুত, আল্লার ওয়াস্তে খাই না। ইটা না, লিল্লা খাও, যাও, যাও, শুনা বাবা নু যাও। আল্লার ওয়াস্তে খাইন না, তাইন লিল্লা খাইন। মতলবর কি তাইন? আইও তে, হাঞ্জা বাদে। তুই রে বেটা নানি, ইলা যুদি মাতস, তে মাইর খাওয়াইবে তো। তোরে অত ট্রেনিং দেওয়াইলাম আমি, তেল গতরো লাগাইয়া, কি গোসানি গোসাইলাম উঠানো ফালাইয়া। চিত করি ফালাইয়া, ওরে ঠেং দিয়া মাঝখানো ইট রাখি তোরে ট্রেনিং দিলাম, এরপরে তুই ভুল করিলাস। হিনকু সাইকেল আনতে সময় বেটা যেন দল জবো করিল নে তো। যদি আরো পাঁচ ছয়জন থাকতা, তে আমরা জবো করিল নে। ঠিক আছে, তো কিতা করমু এখন? টেকা তো কম রুজি কররা না, এখন বালাউ তো করাইয়ার। একটু কন্ট্রোল থাকো, একটু মানে সেফলি কামটা করতে লাগবো, নতুবা তে মানষে মারবা। তে এখন মাত অইলো আজকে রাত্রে কানো যাইতা? ও ওটা প্ল্যান কর। না, মেম্বার বাড়ি হামাইতাম, মেম্বার বাড়ি আবার ইতার গদা গরম। ছয়গু বা ইতা দিন ধরেন তো রুম বাঁচিলি বেলা, সিরিয়া ফালাই দিবা রুম। কিন্তু একদিন চুরি করিলে এক বছর লাগি নুনে। ইটা আবার ঠিক আছে, মেম্বার বাড়ি শুনি সন্দুক ভাঙিলতে পারো, তে দিচ্ছ। আরে, বাদে কিন্তু মারতে পারতে না, বাতি দে হাতে করিয়া। তুমি যে বা খালি বলান বলান মাতো, তোমার এক পিছে খালি দেখাইয়া দিবা, আর কোনো মাত নাই, যাও। আইজ ধরার বাদে, আইজ ধরার বাদে। চুরি কিতা আছে? ও বেটা, আমি আমার যে আগা ধরে, তুমি যাবো। তুমি যাও আরে। ও আইছে, ও আইছে। ধরো, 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 ধরো। Oh my God, oh my God, oh my God, oh my। আল্লাহ, মারিলিছিল, মারিলিছিল। যাক, জানখান বাঁচিছে। মরো কে? আইজ ওগুরে লগ ধরা নিয়ে। হে ধরা খাইছে, আমি বাগিছি। আর না তো আমি একলা থাকলে আমারে ধরলো অনে। ইয়া, সুবহান, তো বাইলানি বাইলাইছে, তাই। মারি লিছলা। মরক, কিওর অনর ফুফা আর সুফা? কিওর আমি তোর ফুফা? আল্লাহ, তুই। আমার ফুফায় আমারে দিয়া গেছইন গো। আর দিন, আর দিন। বেলতে পড়ি গেছে ঠান্ডা গো। ঠান্ডা বেলতে মারিছে করে দেখতে। চুরি। চুরি। ওগুরে। ওই, উঠ। কানো উঠতো, কানো উঠতো? তোমার কিতা দরদ উঠলে নি চুরর লাগি? তো মরি গেলে কিতা অইলো? চুর মরলে আরো বালা। শান্তিতে থাকা যায় না, তানর খাল্লো। চিন্তা কর। আর টেকা দিস আমি আর কি। আর টেকা দিস আমি আর কি। কিতা টেকা দিস? কিতা টেকা দিস? আমারে বিপদি বানাইয়া তুমি এখন যাইতরায় কিনি? মরি গেছে নি? আল্লাহ, মনে কয় মরি গেছে।